రక్షకుడైన యేసుక్రీస్తు నామమున గుడ్ సమరటన్ ఆర్మీ కుటుంబ సభ్యులైన మీ అందరికీ శుభాభివందనాలు తెలియజేస్తూ ఉన్నాను. దేవుని యొక్క మహాకృపను బట్టి గతించిన వారమంతా దేవుడు మనల్ని కాపాడి సంరక్షించి మన బ్రతుకులో మరి యొక్క పునరుద్ధాన దినమును మనకు దయచేసి ఆయన సన్నిధానములో ఆయన బిడ్డలుగా ఆయన నామాన్ని కనపరచడానికి, స్తుతించడానికి, ఆరాధించడానికి, మరి ముఖ్యముగా దేవుని యొక్క వాక్యముతో మన జీవితాలను సరిచేసుకోవడానికి దేవుడు మనకు దయచేసినటువంటి యొక్క కృపను బట్టి మనం అందరం కూడా దేవునికి వందనములు, స్తుతులు, స్తోత్రాలు చెల్లించవలసిన వారిపై ఉన్నాము. ఎందుకని అంటే బయట ఎండ చాలా భయంకరముగా ఉన్నది. దాదాపు 40 డిగ్రీల పైనే ఉంటూ ఉంది. మరొక వైపు కరోనా వైరస్ కూడా అత్యంత ప్రమాదకరముగా ప్రతి ఒక్కరిని కూడా ఇది టచ్ చేస్తూ ఉంది. చాలా భయంకరమైనటువంటి పరిస్థితుల్లో మనం ఉన్నాము. కేవలము దేవుడు మనల్ని సజీవులుగా ఉంచాడు అంటే నీవు నేను కూడా దేవుని యొక్క పనిని ఈ భూమి మీద ఇంకనూ కూడా చేయవలసిన వారిగా ఉన్నామనేటువంటి విషయాన్ని ఆలోచన చేసుకోవాలి. రెండవది ఏమిటంటే మరి ఒకసారి మనలను సరిచేయడానికి, మనము దేవుని యొక్క బిడ్డలుగా, దేవుని యొక్క కుమారులుగా ఉండడానికి మరి యొక్క అవకాశాన్ని దేవుడు మనకి ఇస్తూ ఉన్నాడనే విషయాన్ని కూడా మనము గమనించాలి. అంతేగాని మనం ఏదో గొప్పవారమని, ధనవంతులమని అనే ఆలోచన మనలో ఉండకూడదు. దేవుడు తన కృప చూపుతూ ఉన్నాడు అంతే. కేవలము కృపను బట్టి మనం ఉన్నాం. ఈ ఆదివారం మనము త్రిత్వ కాల పండుగలోనికి మనం ప్రవేశిస్తూ ఉన్నాం. త్రిత్వము తండ్రి, కుమార, పరిశుద్ధాత్మ త్రియేక దేవుని నామాన్ని కనపరచడానికి ఇంతవరకు మనము అనేక వారములు మనము చూసి ఉన్నాం. గత వారం మనం ఆలోచన చేస్తూ ఉన్నప్పుడు పెంతెకొస్తు ఆదివారం, అంతకుముందు ఆరోహణ ఆదివారము, అంతకుముందు మరి లెంటు, ఈస్టర్, ఇవన్నీ ఆదివారాలు మనం చూస్తూ ఉన్నాం. కానీ ఈ రోజు నుంచి మనము త్రిత్వ పండుగలోనికి మనం వెళుతున్నాం. త్రిత్వ కాలంలోనికి మనం వెళుతూ ఉన్నాం. అన్ని సీజన్ల కంటే ఈ త్రిత్వకాల సీజను ఎక్కువగా ఉంటుంది. ఆ విషయాన్ని మనము గమనించవలసిన వారముగా ఉన్నాము. ఈ త్రిత్వము మనకి ఎప్పటి వరకు వస్తూ ఉంటుందంటే అడ్వెంట్, మళ్ళా మనము అడ్వెంట్ కాలం వరకు కూడా ఈ త్రిత్వకాలం, దాదాపు నవంబర్ నెల మధ్య వరకు కూడా ఈ త్రిత్వ కాలంలోనికి మనం వెళుతూ ఉంటాం. అడ్వెంటు తర్వాత క్రిస్మస్, మళ్ళా ఈ సీజన్స్ 1 by 1 మళ్ళీ మొదలవుతూ ఉంటాయి. ఈ త్రిత్వ కాలము అనేది ఎక్కువగా మనకు వస్తూ ఉంటుంది. దేవుని యొక్క కృపను బట్టి ఈ త్రిత్వములో మనము మరి ప్రవేశపెట్టినటువంటి దేవత దేవుని బట్టి మనమందరము కూడా దేవునికి వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లించవలసిన వారమై ఉన్నాము. ఈ త్రిత్వము కొరకు ఏర్పాటు చేయబడినటువంటి పాఠ్యాంశములుగా మనం ఆలోచన చేస్తూ ఉన్నప్పుడు పాత నిబంధన పాఠ్యభాగముగా ప్రవక్త అయిన యెహెజ్కేలు గ్రంథము 18వ అధ్యాయము 30వ వచనం నుండి 32వ వచనం వరకు, అలానే సువార్త పాఠ్యభాగముగా పరిశుద్ధులైన మత్తయి రాసిన సువార్త 28వ అధ్యాయము 18వ వచనం నుండి 20వ వచనం వరకు, అలానే పత్రిక పాఠ్యభాగముగా అపోస్తలుడైన పౌలు కొరింథీయులకు రాసినటువంటి 2వ పత్రిక 13వ అధ్యాయము 14వ వచనం. ఈ 3 వచనములు, ఈ 3 లెసన్స్ మనకు ఈ త్రిత్వకాల పండుగలో మరి పాఠ్యాంశములుగా ఇవ్వబడి ఉన్నాయి. ఈ త్రిత్వకాల పండుగలో మనకు బోధపడుతున్నటువంటి అంశం ఏమిటి అంటే, మీరు మనస్సు త్రిప్పుకొనుడి, అప్పుడు మీరు బ్రతుకుదురు. చాలా స్పష్టంగా దేవుని వాక్యము 2 అంచులు గల వాడైన ఖడ్గము. దేవుని వాక్యమునకు 2 విధాల పదులుంటూ ఉంటుంది. కాబట్టి ఇక్కడ అంటూ ఉన్నాడు, చాలా సూటిగా మాట్లాడుతూ ఉన్నాడు మనతో. మీరు మనస్సు మార్చుకొనడి, మీ మనసు మార్చుకొని త్రిప్పుకొనడి. ఎవరి వైపు త్రిప్పుకోవాలంటే దేవుడైనటువంటి యెహోవా వైపు.
మన తండ్రినటువంటి దేవుని వైపు మనం తిప్పుకోవాలనే విషయాన్ని ఇక్కడ చాలా స్పష్టంగా మనకు తెలియజేస్తున్నాడు. ఎందుకు త్రిప్పుకోవాలి? ఒకవేళ త్రిప్పుకోకపోతే ఏమిటి అంటే మనం మరణిస్తూ ఉంటాం, నశిస్తూ ఉంటాం, దేవుని రాజ్యములోనికి వెళ్ళడానికి అవకాశం లేకుండా ఉంటుంది. కాబట్టి దేవుడు ఈ ఉదయకాల సమయంలో ఈ త్రిత్వకాల ఈ పండుగలో మరి యొక్క అవకాశాన్ని మనకిస్తూ మనకు ఒక హెచ్చరిక ఇస్తూ ఉన్నాడు. అదేమిటంటే మీ మనస్సును మార్చుకొనడి, త్రిప్పుకొనడి, టు చేంజ్ లైక్ టు టర్న్, మార్చుకొనడి, తిప్పుకొనడి. దేవుని వాక్యం వైపు మనం మన హృదయములను లగ్నం చేసుకోవాలి. దేవుడు మనతో మాట్లాడుతున్నటువంటి మాటలు యందు మనం లగ్నం ఉంచి మనం బ్రతుకు దినములన్నీ కృపాక్షేమములు మన వెంట రావాలి అంటే మరి ముఖ్యముగా మనము పరలోక పట్టణములో దేవుని రాజ్యములో యుగయుగములు మనము ఆయన సన్నిధానములో మనం ఉండాలి అంటే మనము చేయవలసింది ఏంటంటే మనం మనస్సు మార్చుకోవాలి. క్రైస్తవ జీవిత విధానం అనేది కూడా ఇది క్రైస్తత్వం అనేది ఒక మతము కాదు. క్రైస్తత్వం అనేది ఏంటంటే దేవుని రాజ్యములు నడిపించేది. ఇది మతము కాదు కానీ ఒక మార్గము. ఇట్ ఈస్ నాట్ ఏ రిలీజియన్, ఇట్ ఈస్ ద వే టు సాల్వేషన్. ఇట్ ఈస్ వే ఆఫ్ మ్యాన్ కైండ్. మానవులందరికీ కూడా పరలోక రాజ్యములోనికి నడిపించేది ఈ పరిశుద్ధ బైబిల్ గ్రంథము, మరి ముఖ్యంగా దేవుని మాటలు. దేవుని మాటలు జీవపు ఓటలు అనే విషయాన్ని కూడా మనం ఆలోచన చేసుకోవాలి. ఎవరు మనకు ఇలాంటి బోధలు మనకు చెప్పరు. ఈ లోకం ఎలా ఉందంటే నువ్వు ఎలా పోతే నాకేంటి అనేటువంటి ఆలోచనలో ఉన్నారు. కానీ దేవుడు మన యందు ప్రేమ ఉంచి, లక్ష్యముంచి, కనికరము చూపించి, కృప చూపించి మరి ఒకసారి తన వాక్యమును జ్ఞాపకం చేసుకుంటూ మీరెందుకు మరణమగుచూ ఉన్నారు, మీరెందుకు మరణమైపోతూ ఉన్నారు, మీరు మరణం పొందుట నాకు ఏమైనా సంతోషమా, మీరు దుష్టత్వంలో నుండి మరణిస్తూ ఉన్నారు, మీరు అలా మరణించుట నాకు ఇష్టము కాదు అని దేవుడు చాలా స్పష్టంగా ఈరోజు మనతో మాట్లాడుతూ ఉన్నాడు. ప్రవక్త అయినటువంటి యెహెజ్కేలు గ్రంథము 18వ అధ్యాయములో ఈ 30వ వచనము నుండి 2 వచనాలు మనం చదువుతూ ఉన్నప్పుడు, కాబట్టి ఇశ్రాయేలులారా ఎవని ప్రవర్తనను బట్టి వానికి శిక్ష విధింతును, మనస్సు త్రిప్పుకొని మీ అతిక్రమములు మీకు శిక్షాకారణములు కాకుండానట్లు వాటన్నింటినీ విడిచిపెట్టుడి. మీ కార్యముల వల్ల, మీ పనుల వల్ల, మీ తలంపుల వల్ల, మీ క్రియల వలన, మీ ఆలోచన వల్ల ఏమైపోతుందంటే దేవునికి దూరమైపోతూ ఉన్నారు. మనస్సు త్రిప్పుకొని అక్రమములు మీకు శిక్షాకారణములు కాకున్నట్లు వాటన్నింటినీ విడిచిపెట్టుడి. విడిచిపెట్టవలసిన విషయాలు చాలా ఉన్నాయనే విషయాన్ని దేవుడు జ్ఞాపకం చేస్తూ ఉన్నాడు. అక్రమమైనటువంటి ఆలోచనలు, చెడు తలంపులు, పనికిమాలిన ఆలోచనలు, దేవునికి ఇష్టము లేని కార్యములు మనలో ఏమైనా ఉంటే ఒప్పుకోవాలి అనే విషయాన్ని ఇక్కడ జ్ఞాపకం చేస్తూ ఉన్నాడు. మరి ముఖ్యముగా మనస్సు తిప్పుకొని మీ అక్రమములు మీకు శిక్షా కారణములు కాకున్నట్లు వాటన్నింటినీ విడిచిపెట్టుడి. ఏ ఏ పనులు చేస్తే మనము దేవుని ఉగ్రతకు లోనైపోతూ ఉన్నామో, ఏ పనులు చేస్తే దేవుని యొక్క కృపకు మనం పాత్రలమైపోతూ ఉన్నామనే విషయాన్ని మనకు ఎవరు చెప్పాల్సిన అవసరం లేదు. దేవుని వాక్యాన్ని నువ్వు చదువుతూ ఉన్నప్పుడు వాక్యములు ఏ విధముగా ఆలోచన చేయాలంటే అద్దములో మన ముఖమాన్ని చూసుకుంటూ ఉన్నప్పుడు ఏ విధముగా అయితే మన ముఖంలో ఉన్నటువంటి మచ్చలు మడతలు ఏ విధముగా అయితే అద్దంలో కనిపిస్తూ ఉంటాయో అలానే దేవుని వాక్యము అనేటువంటి అద్దములో మనల్ని మనము చూసుకుంటూ ఉన్నప్పుడు నీకు ఇంకో వేరొకటి చెప్పాల్సిన అవసరం లేదు. దేవుడు వాక్యమును ధ్యానం చేస్తూ ఉంటే దేవుడే నీతో స్పష్టంగా మాట్లాడుతూ ఉంటాడు. ఒకవేళ నీకు అర్థము కాకపోతే దేవుడు తన ఆత్మ ద్వారా నీకు రెవల్యూషన్ ఇస్తూ ఉంటాడు, ప్రత్యక్షనిస్తూ ఉంటాడు. ప్రతిదీ కూడా అర్థమయ్యేలా కూడా దేవుడు చేస్తూ ఉంటాడు. అదే అంటున్నాడు, నీవు నిత్యరాజ్యమును ప్రవేశించాలి అంటే మనం చేయవలసిన పని ఏంటంటే శిక్షాకరణముగా ఉన్నటువంటి ఏ ఏ పనులైతే ఉన్నాయో వాటన్నిటినీ విడిచిపెట్టాలి అనే విషయాన్ని జ్ఞాపకం చేస్తూ ఉన్నాడు.
ఏ విషయాల్లో మనం తగ్గిపోతూ ఉన్నామో, ఏ విషయాల్లో మనం హెచ్చించిపోతూ ఉన్నామో అనే విషయాన్ని కూడా మనం ఆలోచన చేయాలి. ఏ విషయాల్లో మనం దేవునికి దుఃఖమును, ఆయాసమును కలగజేస్తూ ఉన్నామో వాటన్నిటిని విడిచిపెట్టి దేవునికి ఇష్టలుగా మనం ఉండాలనేది దేవుని యొక్క ఉద్దేశం అంటూ ఉన్నాడు. ఇంకాను, ఇశ్రాయేలీయులారా మీరు ఎందుకు మరణము నొందుదురు, ఇదే ప్రభువకు యెహోవా వాక్కు. ఇక్కడ ఇశ్రాయేలు ప్రజలతో మాత్రమే కాదు కానీ నీతోనూ, నాతోనూ, మనందరితోనూ మాట్లాడుతూ ఉన్నాడు. మీరెందుకు మరణం పొందుతూ ఉన్నారు అనే విషయాన్ని. ఎందుకు మరణము నొందుతూ ఉన్నారు? మరణము నొందువాడు మరణము నొందుటను బట్టి నేను సంతోషించేవాడను కాను. కావున మీరు మనస్సు త్రిప్పుకొనడి, అప్పుడు మీరు బ్రతుకుదురు. మనస్సు త్రిప్పుకొనడి. క్రైస్తవత్వం అంటే ఇదే. మనస్సులో మార్పు, అంతరంగములో మార్పు, హృదయములో మార్పు. దేవుడు ఇదే చూస్తూ ఉన్నాడు. జక్కయ్యను చూసినప్పుడు కూడా అదే. ఎప్పుడైతే జక్కయ్యను దేవుడు పిలుచుకున్నాడో తన హృదయంలో మార్పు వచ్చేసింది, తన అంతరంగంలో మార్పు వచ్చేసింది. తను చేసినటువంటి ఆ అక్రమ క్రియలన్నింటినీ విడిచిపెట్టేసి, ప్రభువా ఇదిగో నేను ఎవరి దగ్గరైతే అన్యాయముగా తీసుకుని ఉన్నానో నాలుగింతలు మూడింతలు నేను ఇచ్చేస్తూ ఉన్నాను అనేటువంటి మాటను జ్ఞాపకం చేస్తూ ఉన్నాను. ఇక్కడ కూడా కీర్తన గ్రంథం మనం ఆలోచన చేస్తూ ఉన్నప్పుడు 32వ కీర్తన గ్రంథము 32వ కీర్తన మనం ఆలోచన చేస్తూ ఉన్నప్పుడు ఒక చక్కని మాట అక్కడ మనం చూస్తూ ఉన్నాం. ఆ కీర్తనలో ఏమని ఉంటుందంటే, అతిక్రమములను ఒప్పుకొని వాటిని విడిచిపెట్టువాడు ధన్యుడని మాట్లాడుతుంది. తన అతిక్రమములకు పరిహారము నొందినవాడు, తన పాపములకు ప్రాయశ్చిత్తము నొందినవాడు ధన్యుడు. యెహోవా చేత నిర్దోషి అని ఎంచబడినవాడు ధన్యుడు. ఆత్మలో కపటము లేనివాడు ధన్యుడు. ఇది దేవుని యొక్క ఉద్దేశం. అతిక్రమములను విడిచిపెట్టాలి. అతిక్రమను విడిచిపెట్టి వాటిని ఒప్పుకున్నవాడు ధన్యుడు అనేటువంటి విషయాన్ని ఇక్కడ జ్ఞాపకం చేస్తూ ఉన్నాడు. నీవు నేను కూడా దేవునికి ఒకవేళ దేవుని నామాన్ని అవమానపరిచే కార్యక్రమాలు మనం ఏమైనా చేస్తూ ఉన్నారో ఖచ్చితంగా ఉంటాయి. అందుకే దేవుడు మరి ఒకసారి మనతో మాట్లాడుతూ ఒకవేళ నువ్వు ఆ విధముగా లేకుండా ఉంటే దేవునికి స్తోత్రం. ఒకవేళ అలా ఉంటే మార్చుకోవాలని దేవుడు మరి ఒక్కసారి మనతో మాట్లాడుచూ ఉన్నాడు. 33వ కీర్తన 11వ వచనంలో కూడా అవే మాట్లాడుతున్నాడు. యెహోవా ఆలోచన సదాకాలము నిలుచును, ఆయన సంకల్పము తరతరములు ఉండను. యెహోవా తమకు దేవుడు కాగల జనులు ధన్యులు, ఆయన తనకు స్వాస్యముగా ఏర్పరచుకున్న జనులు ధన్యులు అనే విషయాన్ని మాట్లాడుతూ ఉన్నాడు. అంటే మనం దేవుణ్ణి కలిగి ఉంటే దేవునికి ఇష్టముగా మనం జీవిస్తూ ఉంటాం, ధన్యకరమైనటువంటి జీవితాన్ని మనం జీవిస్తూ ఉంటాం. కాబట్టి మీరు మనస్సు మార్చుకోవాలి అనే విషయాన్ని ఇక్కడ జ్ఞాపకం చేస్తూ ఉన్నాడు. ఈ త్రిత్వ కాలంలో అదే విషయాలను మనకు తెలియజేస్తూ ఉన్నాడు. సువార్త పాఠం అవ్వచ్చు, మరి ఏదైనా అవ్వచ్చు, కానీ దేవుడు అంటూ ఉన్నాడు మీరు మనస్సు మార్చుకోనండి అనే విషయాన్ని. ప్రవక్త అయినటువంటి యెషయా గ్రంథము 1వ అధ్యాయము ఒకసారి మనం ఆలోచన చేస్తూ ఉన్నప్పుడు, యెషయా గ్రంథము 1వ అధ్యాయం 16వ వచనం నుండి 19వ వచనం వరకు కొన్ని విషయాలు మనం ఆలోచన చేస్తూ ఉన్నప్పుడు ఇక్కడ అంటూ ఉన్నాడు, మీరు బహుగా ప్రార్థన చేసినను నేను వినను అనే విషయాన్ని మాట్లాడుతూ ఉన్నాడు. 14వ వచనం నుంచి మనం ఆలోచన చేస్తూ ఉన్నప్పుడు, మీ అమావాస్య ఉత్సవములను నియామకాలములను నాకు హేయములు, అవి నాకు బాధాకరములు, వాటిని సహింపలేక విసిగి ఉన్నాను. మీరు మీ చేతులను చాపునప్పుడు మిమ్మల్ని చూడక నా కన్నులు కప్పుకొందను. మీరు బహుగా ప్రార్థన చేసినను నేను వినను. మీ చేతులు రక్తముతో నిండి ఉన్నవి. ఎందుకు వినను అంటూ ఉన్నాడంటే, మీ చేతులు రక్తముతో నిండి ఉన్నవి, మీరు పాపము చేసిన దగ్గరకు వస్తూ ఉన్నారు, అందుకని మీ ప్రార్థన ఆలకించట్లేదు అని మాట్లాడుతూ. నిజమే, మనం దేవునికి ఇష్టంగా ఉంటూ ఉన్నప్పుడు దేవుడు మన ప్రార్థన ఆలకిస్తూ ఉంటాడు. దేవుని యొక్క మందిరము కట్టాలని దావీదు ఎంతగానో ఆశపడ్డాడు. దేవుడు ఏమని మాట్లాడారు, నీ చేతులు రక్తముతో నిండినవి, అనేక యుద్ధములు చేసి నీవు రక్తముతో నీ చేతుల్లో ఉన్నాయి కాబట్టి
నీవు కట్టడానికి వీలు లేదు, నీ కుమారుడు సొలొమోను ద్వారా దేవాలయం కట్టించుకుంటాను అనే విషయాన్ని జ్ఞాపకం చేశాడు. ఇక్కడ కూడా అదే మాట మాట్లాడదు. మీరు మీరు ఏమంటూ ఉన్నాడంటే, మీ చేతులు రక్తముతో నిండి ఉన్నవి, మిమ్మల్ని కడుక్కొని శుద్ధి చేసుకొని మీ దుష్టక్రియలు నాకు కనబడకుండా వాటిని తొలగింపుడి, కీడు చేయటం అని మేలు చేయుట నేర్చుకొనుడి. ఇది చాలా చెప్పడం ఈజీగానే ప్రాక్టికల్గా వస్తూ ఉన్నప్పుడు కొంచెం కష్టం అనిపించవచ్చు. ఎందుకంటే మనలో ఉన్నటువంటి ఆ గర్వము అడిసిపోతే కానీ దేవునికి మనం ఇష్టలుగా ఉండలేం. కాబట్టి ఇక్కడ అంటూ ఉన్నాడు, మిమ్మల్ని మీరు కడుక్కొని శుద్ధి చేసుకుని మీ దుష్టక్రియలు నాకు కనబడకుండా వాటిని తొలగించడి, కీడు చేయటం అని మేలు చేయుడి, న్యాయము జాగ్రత్తగా విచారించుడి, హింసించబడి వారిని విడిపించడి, తండ్రి లేని వారికి న్యాయము తీర్చుడి, విధవరాల పక్షముగా వాదించడి. యెహోవా ఇలాగూ సెలవిచ్చి ఉన్నాడు, ఏమనని, మీ పాపమును రక్తము వలె ఎర్రనివైనను అవి హిమము వలె తెల్లని వడుగును, కెంపు వలె ఎర్రనివైనను అవి గొర్రెబొచ్చు వలె తెల్లని వగును. మీరు మీ పాపములను కడుగుకోండి. మీ చేతిలో రక్తంతో అపరాధంతో ఉన్నావు కాబట్టి మీరు శుద్ధి చేసుకోనండి. ఎలా శుద్ధి చేసుకోవాలంటున్నాడంటే, మీరు సమ్మతించి నా మాట విని యెడల మీరు భూమి యొక్క మంచి పదార్థములు అనుభవింతురు. సమ్మతింపక తిరగబడిన నిశ్చయముగా మీరు ఖడ్గము పాలు అగుతారు. చాలా స్పష్టంగా మాట్లాడుతూ ఉన్నారు. మీరు సమ్మతించి నా మాట వింటే మీరు బ్రతుకుతూ ఉంటారు, మీరు ఆశీర్వదించబడుతూ ఉంటారు, భూమి మీద కొంతకాలం బ్రతుకుతూ ఉంటారు, నా బిడ్డలుగా నా నామాన్ని ఘనపరిచేవారుగా ఉంటారు. మీరు సమ్మతించి నా మాట వినకపోతే ఖడ్గము పాలు లేక లయమవుతూ ఉంటారు అనే విషయాన్ని జ్ఞాపకం చేస్తూ ఉన్నాడు ప్రియమైన వాళ్ళారా. కాబట్టి దేవుడు మరి యొక్క అవకాశాన్ని ఇస్తూ ఉన్నాడు. మీ పాపమును మీరు కడుక్కొని శుద్ధి చేసుకోండి, మిమ్మల్ని మీరు కడుక్కోనండి. క్రీస్తు రక్తమును కడుక్కొని ప్రతిరోజు ఎవడైనా నన్ను వెంబడింపకూడదా తను తగ్గించుకోవాలి, నా శిలువనెత్తుకు నన్ను వెంబడించాలి అనే విషయాన్ని జ్ఞాపకం చేస్తూ ఉన్నాడు. కాబట్టి మనము కూడా ఆలోచన చేయవలసిన విషయం ఏమిటంటే, దేవునికి ఇష్టలుగా ఉండాలి అనేది యొక్క ఉద్దేశము. ఎస్కేల్ గ్రంథము 18వ అధ్యాయము 21వ వచనము మనం ఆలోచన చేస్తూ ఉన్నప్పుడు అక్కడ అంటూ ఉన్నాడు, 18వ అధ్యాయము 33వ అధ్యాయం మనం ఆలోచన చేస్తూ ఉన్నప్పుడు, లేక 18వ అధ్యాయం 21వ వచనం చూస్తూ ఉన్నప్పుడు అంటూ ఉన్నాడు, దుష్టుడు తాను చేసిన పాపములన్నింటినీ విడిచి నా కట్టడలన్నింటినీ అనుసరించి నీతిని అనుసరించి న్యాయమును జరిగించిన ఎడల, నా కట్టడలను నా విధులను నీతి న్యాయములను జరిగించిన ఎడల అతడు మరణమునందడు, అవశ్యముగా అతడు బ్రతుకును. ఇంకేమన్నా, అతడు చేసిన అపరాధములలో ఒకటియూ నాకు జ్ఞాపకము రాదు. మీరు చేసిన అపరాధములలో ఒకటి కూడా నాకు జ్ఞాపకం రాదు. మీరు నా విధులను నా కట్టలను నా మాటను మీరు గైకొని జీవించినట్లయితే మీరు లయము కారు, మీరు భూమి యొక్క మంచి పదార్థమును అనుభవించేవారుగా ఉంటారు అనే విషయాన్ని ఇక్కడ జ్ఞాపకం చేస్తూ ఉన్నాడు. 130వ కీర్తనలో కూడా అదే ప్రార్థనలు అంటాడు, దేవా నీవు క్షమించుటకు సిద్ధమైన మనస్సు కలవాడవు, నీవు నా దోషములను కనిపెట్టి చూసిన యెడల ప్రభువా ఎవడు నిలవగలడు, అయినను నీ యొద్ద క్షమాపణ దొరుకును. వాట్ ఏ వండర్ఫుల్ ప్రేయర్. దావీదు దేవునికి ప్రార్థన చేస్తూ ఉన్నాడు, ప్రభువా నీవు దోషములను కనిపెట్టి చూచిన యెడల ఎవడు నిలవగలుగుతూ ఉంటాడు, ఎవడు నిలవలేడు, అయినను జనుని యందు భయభక్తులు నిలుపునట్లు నీ యొద్ద క్షమాపణ దొరుకును. ఈ ఉదయకాలంలో దేవుడు అదే మాట్లాడుతూ ఉన్నాడు, మీ మనస్సు తిప్పుకునండి. మీరు ఎందుకు మరణం పొందుతూ ఉంటారు? మీరు మరణించడం నాకు ఏమైనా సంతోషమా? మీరు మరణమును పొందడం నాకు సంతోషం కాదు, కానీ మీ మనస్సు మార్చుకోవాలి. అది దేవుని యొక్క ఉద్దేశము. ఇదే మాటలు ఇక్కడ అంటూ ఉన్నాడు, అతడు చేసిన అపరాధములు ఒకటిని కూడా జ్ఞాపకం చేసుకుంటాడు. ఎప్పుడట, తాను చేసిన పాపలన్నింటినీ విడిచిపెట్టి నా కట్టడలన్నింటినీ అనుసరించి నీతి న్యాయములను జరిగించిన యెడల అతడు అవశ్యముగా బ్రతుకును, నిశ్చయముగా బ్రతుకును అనే మాట మాట్లాడుతూ ఉన్నాడు.
అతని నీతిని బట్టి అతని బ్రతుకు. దుష్టులు మరణమునందుటి చేత నాకెంత మాత్రము సంతోషము కలుగునా, వారు తమ ప్రవర్తనను దిద్దుకుని బ్రతుకుటే నాకు సంతోషము. ఇదే ప్రభు అయినటువంటి యెహోవా వాక్కు. చాలా స్పష్టంగా మాట్లాడుతూ ఉన్నాడు. మన దేవునికి ఇష్టలుగా, మన తల్లిదండ్రులకు మనం ఎంత ఇష్టలుగా ఉంటే మన తల్లిదండ్రులు ఆనందపడుతూ ఉంటారు. అలానే మన పరలోకపు తండ్రికి మనం ఇష్టలుగా ఉంటే మనం ఇంకా దేవుడు దీవించి ఆశీర్వదించి దీర్ఘాయుష్యిస్తూ ఉంటాడు. దేవుడు నామాన్ని గణపరిచే వారిగా మన ప్రార్థనలు జవాబిస్తూ ఉంటాడు. మన బ్రతుకుదినములని కృపాక్షేమాలు వస్తూ ఉంటాయి. మన పాదములకు రాయి తగలకుండా దుష్టుడిని కాపాడడానికి తన దేవదూతను ఆజ్ఞాపిస్తూ ఉంటాడు. అతడు నన్ను ప్రేమిస్తూ ఉన్నాడు కనుక నేను అతను ప్రేమించేదను, అతను తప్పించేదను, నా నామం ఎరిగినవాడు కనుక నేను అతను గణపరిచేదను, తోడేండుదను, విడిపించేదను, శ్రమలో నుంచి అతను విడిపించేదను, నా రక్షణ అతను కనపరిచేదను, దీర్ఘాయువు చేత అతనిని తృప్తిపరిచేదను అనేటువంటి వాగ్దానములన్నీ కూడా మన జీవితంలో నెరవేరాలి అంటే మనం ఏం చేయాలంటే మనము మనస్సు మార్చుకోవాలి. ఏదో క్రైస్తవులని చెప్పుకోవడానికి కాదు, కానీ క్రీస్తును పోలి నడుచుకోవాలి. చిన్న క్రైస్తవుల వలె, చిన్న క్రీస్తుల వలె నీవు నేను కూడా అన్ని విషయాల్లో మాదిరి ఉంచాలి. అది దేవుడు కోరుకొని ఉన్నాడు. అదే విషయాన్ని ఈరోజు మనం సువార్త పాఠంలో చూస్తూ ఉంటాం. ప్రభువైనటువంటి యేసుక్రీస్తు వారు శిష్యులతో మాట్లాడుతున్నటువంటి విషయాన్ని మనం ఆలోచన చేస్తున్నప్పుడు 28వ అధ్యాయంలో, మత్తయి సువార్త 28వ అధ్యాయం మనందరికీ బాగా సుపరిచితమైనటువంటి ఆ మాటలు మనం ఆలోచన చేస్తూ ఉన్నప్పుడు 28వ అధ్యాయంలో 18-20 వచనాలు మనం ఆలోచన చేస్తున్నాం. పరలోకమందును భూమి మీదను నాకు సర్వాధికారం ఇవ్వబడి ఉన్నది, కాబట్టి మీరు వెళ్ళి సమస్త జనులను శిష్యులుగా చేయండి. తండ్రి యొక్కయో, కుమారుని యొక్కయో, పరిశుద్ధాత్మ యొక్కయో నామములోనికి ఏం చేయమంటున్నాడు? బాప్తిస్మ వారికి ఇచ్చి నేను మీకు ఏ సంగతులను ఆజ్ఞాపించుతున్నో వాటన్నిటినీ గైకొనాలని వారికి బోధించడి. నేను యుగ సమాప్తి వరకు నేను మీతో కూడా ఉన్నాను అని దేవుడు శిష్యులతో మాట్లాడుతూ ఒక ఆజ్ఞ ఇస్తూ ఉన్నాడు. మీరు చేయవలసిన పని ఏమిటంటే, మీరు నా బిడ్డలుగా ఉన్నారు సరే, ఈ లోకం నశించిపోతూ ఉంది కాబట్టి వీరందరికీ నా గురించి మీరు తెలియచేయండి, నా రక్షణ సువార్తను తెలియచేయండి. వారి జీవిత విధానాన్ని మార్చుకోవాలి. అందరూ మారు మనసు పొందాలి. దేవుని యొక్క ఉద్దేశం అదే. రాకడ ఆలస్యం కారణం కూడా అదే. అంతటా అందరూ మారు మనసు పొంది దేవుని యొక్క రాజ్యములో పాలు పంపులు పొందుకోవాలనేది దేవుని యొక్క ఉద్దేశం. నీవు నేను కూడా దేవునికి ఇష్టలుగా ఉండాలనేది దేవుని యొక్క ఉద్దేశం. కాబట్టి ఒకవేళ నువ్వు ఇష్టముగా ఉంటున్నప్పుడు నీకు పొరుగువారు దేవుని తెలుసుకోవాలి. అదే విషయానికి జ్ఞాపకం చేస్తున్నాడు. నేను మీకు ఏ సంగతులంటే నేను మీకు తెలియజేస్తున్న ఆ సంగతులన్నీ కూడా వారికి తెలియచేయండి. తండ్రి, కుమార, పరిశుద్ధాత్మ యొక్క నామంలోనికి వెళ్ళి సమస్త జనులను శిష్యులుగా చేయుడి. శిష్యులుగా ఉండాలి. క్రైస్తవ సమాజం అంతా, ఈ లోకమంతా దేవుని బిడ్డలుగా మారిపోవాలి. దేవుని సేవకులుగా, దేవునికి ప్రియమైన పిల్లలుగా మారిపోవాలని దేవుడు కోరుకొచ్చి ఉన్నాడు. ఈ కరోనా పాండమిక్ సీజన్లో నీ ప్రాణం ఎప్పుడు పోతూ ఉందో, మన ప్రాణం ఎప్పుడు పోతుందో మనకు తెలియదు. ప్రాణం ఎప్పుడైనా పోవచ్చు, కానీ దేవుని కలిగి ఉంటే, దేవునికి ఇష్టలుగా ఉంటే దేవునితో పాటు యుగయుగములు ఉంటూ ఉంటాం. లేకపోతే విడిచిపెట్టబడుతూ ఉంటాం. కాబట్టి మరి ఒకసారి దేవుడు మాట్లాడుతూ, మీరు ఎందుకు మరణం పొందుతూ ఉన్నారు? మీ మనస్సు మారి త్రిప్పుకొని మీ పనుల వలన మీరు శిక్షకు పాత్రలైపోతూ ఉన్నారు. కాబట్టి ఆ పనులు విడిచిపెట్టేసేయండి. దేవుని కృపలో మీరు బలవంతులుగా ఉండాలనే విషయం జ్ఞాపకం చేస్తూ ఉన్నాడు. ప్రియమైన వాళ్ళారా, కాబట్టి మనం దేవునికి ఇష్టంగా ఉందాం. బ్రతికినంతకాలము దేవునికి ఇష్టంగా బ్రతుకుతాం. ఒకవేళ ఈ భూమి మీద ఉంటే దేవునికి ఇష్టంగా ఉంటాం. ఒకవేళ మరణిస్తే దేవుని రాజ్యంలో మనము యుగయుములు ఉంటాము. కాబట్టి దేవునితో సహవాసము కలిగి ఉండటం అనేది ప్రాముఖ్యమైనది. నీవు ధనవంతుడువా కాదా అనేది కాదు, పేదవాడవా భేదవాడు అనేది కానీ నీవు దేవునితో సహవాసం ఏ విధంగా కలిగి ఉన్నావు అనేది ప్రాముఖ్యం. నీవు దేవునికి ఇష్టలుగా ఉన్నావా లేదా అనేది ప్రాముఖ్యము. కాబట్టి ఈ ఉదయకాల సమయంలో నువ్వు దేవునికి ఇష్టడిగా ఉండి, దేవుని బిడ్డగా ఉండి, దేవుని రాజ్యములో యుగయుగములు నువ్వు ఉండేలాగా ఉండాలి. ఒకవేళ భూమి మీద ఉంటే దేవుని నామాన్ని కనపరిచేవారుగా, దేవుణ్ణి ప్రకటించేవారుగా ఉండాలని దేవుడు కోరుకొనిచ్చి ఉన్నాడు. అట్టి కృపా పరిశుద్ధాత్మ దేవుడు సదాకాలము మనందరికీ దయచేయను కాక. ఆమేన్. కృపయు కనికరము గల ప్రియ పరమ తండ్రి, వందనాలు, స్తుతులు, స్తోత్రములు నాయన. నీ కృపను బట్టి
నాయన గతించిన వారమంతా నీ రెక్కల చాటున మమ్మల్ని కాపాడి సంరక్షించి మా బ్రతుకులో మరి యొక్క పునరుద్ధాన దినము దయచేసి నీ సన్నిధానంలో నీ బిడ్డలుగా ఉండి నీ నామాన్ని కనపరిచే భాగ్యం మాకు ఇచ్చినందుకు వందనాలు. దేవా, మేము దుష్టులుగా ఉండి మరణించడానికి ఇష్టము కాదు అనే విషయాన్ని మాతో మాట్లాడవు. దేవా, నీ విధులను నీ మాటలను నీ కట్టలను గైకొని ఉంటే అవశ్యముగా బ్రతుకుతాడంటూ ఉన్నావు. ఎంత మాత్రం అని పాపమును కూడా జ్ఞాపకం చేసుకోనని సెలవిచ్చిన దేవా నీకు వందనాలు. నీవు మా కొరకు కార్చినటువంటి ప్రశస్తమైనటువంటి రక్తములో మమ్మల్ని మేము కడుక్కొని శుద్ధి చేసుకుని నీ బిడ్డలుగా ఉండే భాగ్యము మాకు వాక్యం ఉంటున్న ప్రతి బిడ్డకు దయచేయండి. నీ కృపల వర్ధలింపచేయండి. వాక్యం ఉంటున్న ప్రతి కుటుంబమును ప్రతి బిడ్డను మీరు దీవించి ఆశీర్వదించి నిత్య రాజ్యమునకు వారసులుగా చేయండి. దేవా, అనేక మంది మరణిస్తూ ఉన్నారు దేవా, వారందరికీ నైనా దేవా వారందరినీ మీరు కనికరించమని అడుగుతున్నాం. వారి కుటుంబాలు తండ్రి ఆదరణ దయచేయండి, ఓదార్పు దయచేయమని అడుగుతూ ఉన్నాం తండ్రి. మారుమూల ప్రాంతంలో ఎక్కడెక్కడైతే ఉంటూ ఉన్నారో నీ సేవకులందరినీ బలపరచండి. మీ బిడ్డలందరి చుట్టూ నీ యొక్క కంచి వచ్చి మహిమ పొందుకోమని ప్రతి ఒక్కరు బలహీనత నుంచి మీరు ఆయన విడిపించి నీ గాయపడిన హస్తము తాకి ముట్టి స్వస్థపరచి మహిమ పొందుకోమని కృపల వర్ధలింపచేయమని దేవ గుడి సబడినారు మీ బిడ్డలందరినీ దీవించి ఆశీర్వదించి వాక్యం ఉండిన ప్రతి ఒక్కరిని మీరు దీవించి ఆశీర్వదించి నిత్య రాజ్యమునకు వారసులుగా వారందరినీ చేయమని మహిమ పొందుకోమని నీ ప్రియ కుమారుడు మా రక్షకుడైన యేసుక్రీస్తు నామమున ప్రార్థించి వేడుకొనిచి ఉన్నాము తండ్రి. ఆమేన్. తండ్రి, కుమార పరిశుద్ధాత్మ త్రియేక దేవుని దీవెన సదాకాలం మీ అందరికీ తోడైండును గాక. ఆమేన్.